మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్స్ మన ఛానల్లో ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఫొటోస్ డీటెయిల్స్ పంపిస్తే మన ఛానల్ ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం సెకండ్ హ్యాండ్లో ఒక 4 టాటర్స్ అనేది తీసుకురావడం జరిగిందన్నమాట. ఇది కూడా ఒకే లొకేషన్ నుంచే, అది మీరు చూస్తే క్లారిటీగా అయితే తెలుస్తుంది. అలాగే ఏమేమి వెహికల్స్ అమ్ముతున్నారు సెకండ్ హ్యాండ్లో అనేది కూడా క్లారిటీగా అయితే తెలుస్తుంది అనమాట. ప్రతి ఒక్క వెహికల్ గురించి, మోడల్, ప్రైజు, డీటెయిల్స్ అనేది తెలుస్తుంది. ఎక్కడ మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. ఎవరైనా ఈ యొక్క లొకేషన్ దగ్గరలో ఉన్న వాళ్ళు కూడా వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. ప్రతి ఒక్క వెహికల్ గురించి మీకు ఇన్ఫర్మేషన్, డీటెయిల్స్ అనేది ఈ వీడియోలో అయితే తెలుస్తుంది. మొత్తం 4 వెహికల్స్ అనమాట ఒకే వీడియోలో అయితే పంపించడం జరిగింది. మీరు ఒకసారి క్లారిటీగా చూసి నచ్చితే వెళ్ళి చెక్ చేసుకోండి. ముందుగా ఈరోజు మహీంద్రా మనకి యువా 415 డిఐ బండి అనమాట అమ్మడం అయితే జరుగుతుందన్నమాట. సెకండ్ హ్యాండ్లో మహీంద్రా యువా 415 డిఐ బండి అనమాట. ఇది వచ్చేసి 2020 మోడల్. పూర్తిగా చూడండి, లొకేషన్ నచ్చితే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. 2020 అంటే ఆల్మోస్ట్ మనకు ఒక 3 సంవత్సరాలు అయితే అవుతుందన్నమాట వెహికల్ తీసుకొని కూడా. టైర్స్ కానీ, గేర్ బాక్స్ కానీ, స్టీరింగ్ కానీ, బ్రేకులు కానీ అన్ని టోటల్ వర్కింగ్ కండిషన్ అనమాట. ఇంజిన్ అయితే గుడ్ కండిషన్ అయితే ఉందన్నమాట. ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. టైర్స్ చూసుకుంటే ఫ్రంట్ టైర్స్ వచ్చేసి ఒక 30% దాకా అయితే ఉంటుంది. బ్యాక్ టైర్స్ వచ్చేసి ఒక 50% దాకా అయితే ఉంటుంది అనమాట. 50 నుంచి 40% దాకా టైర్స్ అయితే ఉన్నాయన్నమాట. టైర్స్ అయితే ఒకసారి అయితే చెక్ చేసుకోండి. 525 గంటలు అయితే తిరిగిందన్నమాట. టోటల్ రీడింగ్ వచ్చేసి 525 గంటలు అయితే తిరిగిందని వాళ్ళు అయితే చెప్పడం జరిగిందన్నమాట. ఇంజిన్ కూడా ఎక్కువ వర్కింగ్ అయితే చేయలేదు, కానీ మంచి వర్కింగ్ కండిషన్లో అయితే ఉందన్నమాట. ఓనర్ చెప్తున్న ప్రైస్ వచ్చేసి 4 లక్షలు అనమాట. మీరు మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. లొకేషన్ అనేది వీడియో చివరిలో అయితే చెప్తాను. ఎక్కడ ఉందో అనేది తెలుసుకొని వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. మొత్తం 4 వెహికల్స్ అనమాట. ప్రతి ఒక్క వెహికల్ గురించి మొత్తం డీటెయిల్స్ అనేది చెప్తాను. ఇంకా మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మీరు కూడా ఏదైనా ఇంట్రెస్ట్ ఉన్న వెహికల్స్ అమ్మాలనుకున్న వాళ్ళు, లేదా మీ దగ్గర టాటా ట్రాలీ, బైక్, కారు ఏదైనా అమ్మాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ పంపించండి. ప్రతి ఒక్కరి వెహికల్స్ అనేది సేల్ చేయడం అయితే జరుగుతుంది మన ఛానల్లో. నెక్స్ట్ వచ్చేసి హెచ్ఎస్ సంబంధించిన హెచ్ఎస్ 888 బండి అనమాట. 333 బండి అనమాట. ఇది వచ్చేసి ఎవరైనా సెకండ్ హ్యాండ్లో కొనాలనుకున్న వాళ్ళు ఒకసారి ఈ వీడియో మొత్తం చూడండి. 333 బండి అనమాట. హెచ్ఎస్ సంవత్సరం హెచ్ఎస్ 333 బండి 2020లో అయితే తీసుకున్నారు. ఆల్మోస్ట్ 3 సంవత్సరాలు అయితే అవుతుంది. ఈ యొక్క వెహికల్ కూడా అయితే తీసుకొని 3 సంవత్సరాల వెనకమల్ల బండి అనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ టోటల్ వర్కింగ్ కండిషన్. టైర్స్ వచ్చేసి ఫ్రంట్ టైర్స్ వచ్చేసి ఒక 80% దాకా అయితే ఉంటాయి. అలాగే బ్యాక్ టైర్స్ కూడా సీల్ టైర్స్ అనమాట. ఎలాంటి ప్రాబ్లం అయితే లేదు. టైర్స్ అయితే గుడ్ కండిషన్లో ఉన్నాయి. ఎలాంటి ఇబ్బంది అయితే లేదనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ టోటల్ వర్కింగ్ కండిషన్. వాన చెప్తున్న ప్రైస్ వచ్చేసి 3,65,000 అనమాట. ఈ యొక్క వెహికల్ సంబంధించిన ప్రైస్ వచ్చేసి 3,65,000. వెహికల్ ఎవరైనా ఈ యొక్క వెహికల్ సెకండ్ హ్యాండ్లో తీసుకోవాలనుకున్నా, లేదా నేను చెప్పే 4 టాటర్స్లో మీకు ఏ టాటర్ నచ్చినా సరే మీరు ఒకసారి మెకానిక్ అనేది చూపించి చెక్ చేసుకుని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ యొక్క వెహికల్ ఉన్న లొకేషన్ కూడా అయితే ఈ వీడియో చివరిలో అయితే చెప్తాను. ఇక్కడ మిస్ కాకుండా చూడండి. నచ్చితే వెళ్ళి చెక్ చేసుకోవచ్చు. 2020 అనమాట. ఆల్మోస్ట్ 3 సంవత్సరాలు అయితే అవుతుంది. 3,65,000 ఫిక్స్ అమౌంట్ అయితే కాదనమాట. నేను చెప్పే ప్రతి ఒక్క వెహికల్ సంబంధించిన ప్రైస్ అనేది ఫిక్స్ అమౌంట్ అయితే కాదనమాట. మీరు మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్. ఇక నెక్స్ట్ టాటర్ వచ్చేసి జాండీర్ వెహికల్ అనమాట. జాండీర్ సంబంధించిన జాండీర్ 5050D బండి అనమాట. ఎవరైనా తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. ఈ యొక్క వెహికల్ వచ్చేసి జాండీర్ సంబంధించిన జాండీర్ 5050D బండి అనమాట. వెహికల్ యొక్క మోడల్ వచ్చేసి 2017 మోడల్. ఆల్మోస్ట్ 5 సంవత్సరాలు అయితే అవుతుందన్నమాట. వెహికల్ తీసుకొని కూడా 6 సంవత్సరాలు అయితే అవుతుంది. 6 సంవత్సరాల వెనకమాల బండి అనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ టోటల్ వర్కింగ్ కండిషన్ అనమాట. ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. వెహికల్ అయితే గుడ్ కండిషన్ అయితే ఉందన్నమాట. వెహికల్ పరంగా అయితే ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం అయితే లేదు. లొకేషన్ తెలిసిన వాళ్ళైతే వెళ్ళి చెక్ చేసుకోవచ్చు. టైర్స్ చూసుకుంటే స్టీల్ టైర్స్ అనమాట. బ్యాక్ టైర్స్ కానీ, ఫ్రంట్ టైర్స్ కానీ స్టీల్ టైర్స్ అనమాట. ఎలాంటి ఇబ్బంది అయితే లేదనమాట టైర్స్ పరంగా కానీ. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ టోటల్ వర్కింగ్ కండిషన్. 2017 మోడల్. ఆల్మోస్ట్ 6 సంవత్సరాలు అయితే అవుతుంది. ప్రైస్ వచ్చేసి 3,80,000 అనమాట. మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఎవరైనా లొకేషన్లో ఉన్న వాళ్ళు కానీ, లేదా లొకేషన్ దగ్గరలో ఉన్న వేరే యొక్క లొకేషన్లో ఉన్నా సరే వెళ్ళి వెహికల్ నట్స్ అనేది ఈ 4 టాటర్లు మీకు ఏ టాటర్ నచ్చినా సరే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. 3,80,000 ఫిక్స్ అమౌంట్ అయితే కాదు, తగ్గే అవకాశం కూడా అయితే ఉంటుంది. వెహికల్ కొనే వాళ్ళు ఎవరైనా ఉంటే మీరు మెకానిక్ అనేది చూపించి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్. నెక్స్ట్ టాటర్ వచ్చేసి మనకి సొనాలిక్ వెహికల్ అనమాట. సొనాలిక్ DA 42 RX బండి అనమాట. ఈ యొక్క వెహికల్ అయితే సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. టోటల్ 4 వెహికల్స్ అనమాట. సొనాలిక్ DA 42 RX బండి. ఈ యొక్క వెహికల్ వచ్చేసి 2020 12 నెలలు అయితే తీసుకున్నారు. 2020 ఎండింగ్ మోడల్ డిసెంబర్ వెహికల్ అనమాట. ఇది వచ్చేసి ఆల్మోస్ట్ 2021లో రిజిస్ట్రేషన్ అయితే జరిగిందనమాట. అంటే 2021 అంటే
తీసుకుంటే ఆల్మోస్ట్ ఓన్కి ఒక 2 సంవత్సరాలు కానీ లేదా 3 సంవత్సరాలు కానీ అయితే అవుతుంది. ఆల్మోస్ట్ రిజిస్ట్రేషన్తో చూసుకుంటే 2 సంవత్సరాలు అయితే అవుతుందన్నమాట. వెహికల్ తీసుకున్న ప్రకారం చూసుకుంటే 3 సంవత్సరాలు అయితే అవుతుంది. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి. పేపర్స్ కూడా క్లియర్గా అయితే ఉంటాయి అనమాట. మీరు ఈ 4 టాటర్లు ఏ వెహికల్ అయినా సరే తీసుకోవచ్చు. అది కూడా మీరు ఒకేసారి కట్టాలనుకుంటే మీరు అమౌంట్ సంగతి మీరు అయితే ఒకసారి అయితే ఓనర్తో మాట్లాడుకోండి. ఈఎంఐ సౌకర్యం కూడా అయితే ఉండే అవకాశం కూడా అయితే ఉంటుందన్నమాట. మీరు కిస్తీల ప్రకారం కూడా అయితే కట్టుకొని తీసుకునే వాళ్ళు అయితే ఒకసారి అయితే ఓనర్తో మాట్లాడుకోండి. సోనాలికా DI 42 RX బండి 2020 12 నెలలు అయితే తీసుకున్నారు. 3,65,000 అయితే చెప్తున్నారు. ప్రైజ్ అనేది ఫిక్స్ అమౌంట్ అయితే కాదు. 3,65,000 అనమాట. ఫిక్స్ అమౌంట్ అయితే కాదనమాట. వెహికల్ పరంగా చూసుకుంటే ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ టోటల్ వర్కింగ్ కండిషన్ గుడ్ కండిషన్ అయితే ఉన్నాయన్నమాట. ఈ యొక్క వెహికల్స్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణ కామారెడ్డి డిస్టిక్లో అయితే ఉంది. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకుని నచ్చితే తీసుకోండి. తెలంగాణ కామారెడ్డి డిస్టిక్లో ఈ యొక్క వెహికల్స్ అయితే ఉన్నాయన్నమాట. 4 వెహికల్స్ ఒకే ఓనర్ అయితే అమ్ముతున్నారు. అది కూడా తెలంగాణ కామారెడ్డి డిస్టిక్లో అయితే ఉందన్నమాట. ప్రతి ఒక్కరు అయితే వెళ్ళి మాట్లాడుకొని చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. నాకు కనీసం ఒక 5 మంది నుంచి ఒక 5 మంది దాకా అయితే మెసేజ్ చేస్తూ ఉంటారనమాట. ఈ యొక్క లొకేషన్లో ఉంటే చెప్పండి, పలానా లొకేషన్లో ఈ యొక్క వెహికల్ కావాలని అయితే అడుగుతున్నారనమాట. తెలంగాణ కామారెడ్డి డిస్టిక్లో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకొని చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. 4 వెహికల్స్ అనమాట. ప్రైస్ అనేది ఫిక్స్ అమౌంట్ అయితే కాదు. మీరు కిస్తీల పక్కన అయితే కట్టుకొని తీసుకోవాలనుకున్న వాళ్ళైతే ఒకసారి ఓనర్తో మాట్లాడుకోండి. డైరెక్ట్ అమౌంట్ కట్టుకొని తీసుకునే వాళ్ళు ఒకసారి మెకానిక్ కూడా అయితే చూపించి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకే నా ఫ్రెండ్స్, ఇది కూడా ఇలా చెప్పాలనుకునేది మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది మీ ముందుకి తీసుకొస్తున్నాను కాబట్టి మీరు కొద్దిగా సపోర్ట్ చేస్తూ ఉంటే నేను ఇంకా వెహికల్స్ అనేది తక్కువ ధరలో కూడా వెహికల్స్ అనేది తీసుకురావడం అయితే జరుగుతుంది అనమాట. ఎవరైనా దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని డైలీ ఫాలో అవడానికి అయితే ట్రై చేయండి.